السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، القائل في كتابه الكريم: والله يدعو إلى دار السلام ويهدي من يشاء إلى صراط مستقيم. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإني أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ޙަމްދާ ސަނާ ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ ކީރިތި ޤުރުއާންގާ ސަލާމަތުގެ ގޯއްޗަށް ގޮވާލެއްވި، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް ސީދާވެގެންވާ ތެދު މަގަށް މަގު ދެއްކެވި. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ ﷲގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުންގެ މައްޗަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ ޤިޔާމަތާ ޖެހެންދެން އެބޭކަލުންނަށް ރިވެތި ގޮތުގާ ތަބާވީހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. މުސްލިމް އަޚުންނޭ، ތިޔަ އެންމެ ތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް ﷲއަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި ސީދާވެގެންވާ ބުނުމަކުން ތިޔަބައިމީހުން ބަސް ބުނާށޭ. އޭރުން ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ޢަމަލްތައް އެކަލާނގެ އިޞްލާޙް ކޮށްދެއްވާނެތެ. އަދި ތިޔަބައިމީހުންނަށްޓަކާ އެކަލާނގެ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެތެ. ﷲއަށާ އެކަލާނގެ ރަސޫލާޔަށް ކިޔަމަންވާ މީހާ ދަންނާށޭ. ފަހެ ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކުން އެމީހަކަށް ނަޞީބު ލިބިއްޖެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީނަކީ އަމާންކަމާ ސަލާމަތުގެ ދީން. އެ ދީނުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ސަލާމަތުގެ މަގަށް އިރުޝާދު ދެއްވި ނަބިއްޔާ. ދުނިޔޭގަ އަހަރެމެންގެ ވެދުމަކީ ސަލާމް، ސުވަރުގެއަކީ އަމާންކަމާ ސަލާމަތުގެ ގޯއްޗެއް، ސުވަރުގޭގެ އަހުލުވެރިންގެ ވެދުމަކީ ވެސް ސަލާމް. އެމީހުންނަށް މަލާއިކަތްބޭކަލުން ވިދާޅުވާ ވެދުމަކީ ވެސް ސަލާމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެންމެން އިސްލާމް ދީނުގެ ސަލާމަތުގެ ތެރެޔަށް ވަންނާށި. އަދި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތިޔަބައިމީހުން ތަބަޢަ ނުވާށި. އެހެނީ ހަމަކަށަވަރުން އެ ޝައިޠާނާއަކީ ތިޔަބައިމީހުންނަށް ހުރި ބަޔާންވެގެންވާ ޢަދުއްވެކޭ. މުސްލިމް އަޚުންނޭ! ސަލާމަތާ ރައްކާތެރިކަމުގެ މުހިއްމުކަމާ، އެކަމުގެ މަޤާމާ ޝަރަފް މަތިވެރިކަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ދެއްވާފައިވާ އިސްމުފުޅުތަކުގެ ތެރޭގަ އައްސަލާމުވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. هو الله الذي لا إله إلا هو الملك القدوس السلام. މާނައީ، އެކަލާނގެއީ ﷲއޭ. އެކަލާނގެއީ އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާ ރަސްކަލާނގެ. ރަސްވަންތަ ރަސްކަލާނގެ. ޠާހިރުވަންތަ ރަސްކަލާނގެ. ހުރިހާ އުނިކަމަކުން ހުސްދުރުވެވޮޑިގެންވާ ސަލާމަތުގެ ވެރި ރަސްކަލާނގެ. ކޮންމެ ފަރުޟު ނަމާދަކަށްފަހު، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުޢާފުޅުގަ އައިސްފައިވާ އެއް ބަސްފުޅަކީ، اللهم أنت السلام ومنك السلام. މާނައީ، ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ. އިބަރަސްކަލާނގެއީ އައްސަލާމޭ، ސަލާމަތްކަން އޮތީ އިބަރަސްކަލާނގެ ޙަޟްރަތުންނޭ. މުސްލިމް އަޚުންނޭ! ޙަޤީޤީ މުސްލިމަކީ އޯގާވެރި، ކުލުނުވެރި، މަޑުމައިތިރި، ލުއިފަސޭހަކަމަށް ލޯބިކުރާ މީހާ. އޭނާޔަކީ އޭނާގެ ނަފްސަށާ ހައްޓަށް ލުއިފަސޭހަ އަދި ލުއިފަސޭހަ ކަމާއެކު އޭނާގެ އަހުލުންނާ މުޢާމަލާތް ކުރާ މީހާ. އޭނާއަކީ އޭނާގެ އަވަށްޓެރިންނަށާ ރަޙްމަތްތެރީންނަށާ މުޖްތަމަޢުގެ އެންމެހާ އަފްރާދުންނަށް ހިތްހެޔޮ މީހާ. އޭނާއަކީ މުއްބާރުކަމެއް ނެތް ދީލަތި މީހާ. އެންމެންނަށް ހެޔޮއެދޭ މީހާ. މުޖްތަމަޢުގެ އަފްރާދުންނާ އަޅާލާ މީހާ. އޭނާއަކީ އެންމެނާ ގުޅޭ މީހެއް. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، المؤمن يألف ويؤلف ولا خير في من لا يألف ولا يؤلف. މާނައީ، މުއުމިނަކީ އޭނާގެ ރިވެތި އަޚްލާޤުގެ ސަބަބުން އެހެން މީހުނާ ގުޅޭ، އަދި އެހެން މީހުން އޭނާޔާ ގުޅޭ މީހާއޭ. އެހެން މީހުނާ ނުގުޅޭ، އަދި އޭނާގެ ނުރަނގަޅު އަޚްލާޤުގެ ސަބަބުން އެހެން މީހުން އޭނާޔާ ނުގުޅޭ މީހާގެ ކިބާގަ ހެޔޮކަމެއް ނެތޭ. މުއުމިނަކީ އޭނާ އެތާނގާ ދިރިއުޅޭ ވެއްޓާ ޞުލްޙަވެރި، އެ ވެއްޓާ ކުރިމަތިވާ ނުރައްކާތަކުން އެ ވެށި ރައްކާތެރިކޮށް ސަލާމަތްކޮށްދޭ މީހާ. އޭނާ ދަންނަ ގޮތުގަ ވެށި ރައްކާތެރިކުރުމަކީ އޭނާގެ ދީނީ، އިންސާނީ އަދި ވަޠަނީ މަސްއޫލިއްޔަތެއް. އޭނާ ޤަބޫލު ކުރާ ގޮތުގަ މީސްތަކުންގެ ރައްކާތެރިކަމާ، ޤައުމުގެ މަސްލަހަތު ހިމެނޭ ކޮންމެ ކަމަކީ ދީނުގެ އެންމެ މުހިއްމު މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އޭނާ ދެކޭ ގޮތުގަ މީސްތަކުންގެ ޙަޔާތަށާ ޤައުމުގެ މަސްލަޙަތަށް ގެއްލުން ހުރި ކޮންމެ ކަމަކީ ފަސާދައެއް. އެކަމާ ދުރުހެލިވުމަކީ އަދި އެފަދަ ކޮންމެ ކަމެއް ދުރަށް ލުމަކީ އޭނާ އަދާކުރަން ޖެހޭ ވާޖިބެއް. މުސްލިމް އަޚުންނޭ، ވެއްޓަކީ އަހަރެމެންގެ ޙަޔާތުގަ ވަރަށް މުހިއްމު ބަހާއެއް. އެތަން ފާސިދުވެއްޖެނަމަ އަހަރެމެންގެ ޞިއްޙަތު ފާސިދުވެގެން ހިނގާދާނެ. މި ވެށި ރަނގަޅުވެއްޖެނަމަ އަހަރެމެންގެ ހަށިތަކަށް ދުޅަހެޔޮކަން ލިބޭނެ. ސަބަބަކީ އަހަރެމެން ކާބޯ ތަކެއްޗާ ބޯ ފެނާ ނޭވާލާ އޮކްސިޖަން ހުރީ އެ ވެށީގަ. މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެން މި ދިރިއުޅޭ ދުނިޔޭގަ ވަޔާ ފެން ވަނީ ތަޣައްޔަރުވެފަ. ބިމުގެ ފަސްގަނޑާ ކަނޑުގެ ލޮނުގަނޑު ވަނީ ނުސާފުވެ ކިލަނބުވެފަ. ދަނޑު ހެއްދުމަށް އަޅާ ގަސްކާނާގާ ހިމެނޭ ކެމިކަލްތަކުން މިއަދު ކާބޯތަކެތި ދަނީ ތަޣައްޔަރުވަމުން. އޭގެ ސަބަބުން ހަށިގަނޑުގެ ދިފާޢީ ބާރު ދެރަވެ، ޖެހޭ ބަލިތައް ވަނީ އިތުރުވާން ފަށާފަ. ކަނޑުގެ ލޮނުގަނޑު ހޫނުވުމާ ކަނޑަށް އެޅޭ ކުނި ބުނީގެ ސަބަބުން ފަރުތައް ދަނީ ހަލާކުވަމުން. އޭގެ ސަބަބުން ކަނޑުގެ ދިރުންތައް ދަނީ ގެއްލުން ލިބެމުން. އެއްގަމުގެ ދިރުންތައް ކަމުގަވާ ގަސްގަހާ ގެއްސާ ޙަޔަވާނު ދަނީ ހަލާކުވެ ނެތެމުން. ދުނިޔޭގެ މޫސުން ދަނީ ބަދަލުވަމުން. އޯޒޯން ފަށަލަ ދަނީ ތުނިވެ ހަލާކުވަމުން. އެއްގަމާ ކަނޑު މިހާ ބޮޑަށް ނުސާފުވެގެން މި ދަނީ، އެކި ކާރުޚާނާތަކުގަ ބޭނުންކުރާ ހަކަތައިން އުފެދޭ އެކި ބާވަތުގެ ކުނިބުނީގެ ސަބަބުން. މި ހުރިހާ ކަންތައްތަކެއްގެ ވެސް އަސްލަކީ އިސްލާމް ދީނުގެ އުސޫލުތަކާ ދުރުހެލިވުން. މި ޒަމާނުގެ ޢިލްމުވެރީން މިއަށް ވެށި ތަޣައްޔަރުވުމޭ ކިޔާ، ވެށި ތަޣައްޔަރު ކުރަނީ ހަމަ އިންސާނާ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. މާނައީ، މީސްތަކުންގެ އަތްތަކުން ހޯދާގެން ކަންތަކުގެ ސަބަބުން އެއްގަމާ ކަނޑުގާ ނުބައިކަން ފާޅުވެއްޖެ. އެއުރެން ކުރި ބައެއް ޢަމަލުގެ ރަހަ އެއުރެންނަށް ދެއްކެވުމަށޭ. އެއީ އެއުރެން ތައުބާވެ ރުޖޫޢަވުމަށްޓަކައި. މުސްލިމް އަޚުންނޭ، ވެށި ތަޣައްޔަރު ކުރަނީ އަހަރެމެންގެ އަތުން. މާތް ﷲ ފެނާ ވަޔާ ޙަޔާތް ޚަލުޤު ކުރެއްވީ ސާފު ޠާހިރުކޮށް. އެ ކަލާނގެ ގަސްގަހާގެހި ހައްދަވާ، އޭގާ މޭވާ އަޅާ ގޮތް ލެއްވެވީ ކެމިކަލް ހިމެނޭ ކާދަކާ ނުލާ. އިންސާނުން ވިރާސީ މޭސްތެރިކަމުގެ ދަށުން މޭވާޔާ ގަސްގަހާ ގެއްސަށާ ދިރޭ އެއްޗިއްސަށް ގެންނަ ބަދަލުތަކުގެ ސަބަބުން މާތް ﷲ ޚަލުޤު ކުރެއްވި ތަކެތި މިދަނީ ތަޣައްޔަރުވަމުން. ކުކުޅު ހާލަށް ކާންދޭ ހޯމޯންތަކުގެ ސަބަބުން 40އަކަށް ދުވަހުގެ ތެރޭގަ އޭގެ ބަރުދަނަށް ކިލޯއެއް އިތުރުވޭ. އެއްޗެއްސަށް ރޭދުވާ އޮޅުވާލައިގެން ދުވާލަކު ދެތިން ފަހަރު އެބަ ބިސް އަޅުވާ. މި އެއްޗެހި ކެއުމުން އިންސާނާގެ ހަށިގަނޑަށް އިންސާނާޔާ ނުގުޅޭ މި ނުރައްކާތެރި ހޯމޯނުތައް ވަދެ، އިންސާނާގެ ދިފާޢީ ބާރުތައް ހަލާކުކޮށްލާ. އިންސާނާ ބަލިމާނަކަށް އެބަ ހަދާލާ. މުސްލިމް އަޚުންނޭ، މޫސުމާ ބެހޭ ބައިނަލްއަޤްވާމީ ބައްދަލުވުންތައް ބާއްވާ، ވެއްޓާ ބެހޭ މައްސަލަތަކާމެދު ބަހުސް ކުރަމުން މިދަނީ، ނިކަމެތި އިންސާނާ ސަލާމަތް ކުރެވޭތޯ. މާތް ﷲ އިންސާނާއަށް ދެއްވާފާވާ ނިޢުމަތްތަކާމެދު ވިސްނާލަމާ ހިނގާ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ. ألم تروا أن الله سخر لكم ما في السماوات وما في الأرض وأسبغ عليكم نعمه ظاهرة وباطنا. މާނައީ، ހަމަކަށަވަރުން އުޑުތަކާ ބިމުގާ ވާހާ ތަކެއްޗެއް ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ޚިދުމަތްތެރި ކުރެއްވިކަން ތިޔަބައިމީހުންނަށް ނޭނގެނީ ހެއްޔޭ؟ އަދި އެކަލާނގެ ނިޢުމަތްތައް ފާޅުވެގެންވާ ގޮތުގައްޔާ ފޮރުވިގެންވާ ގޮތުގަ ތިޔަބައިމީހުންގެ މައްޗަށް ފުރިހަމަ ކޮށްދެއްވިއޭ. މުސްލިމް އަޚުންނޭ، ދިވެހީންނަކީ ކަނޑުގެ އަހުލުވެރީން. އަހަރެމެންގެ އިޤްތިޞާދު ބަރޯސާވަނީ ކަނޑަށް. ފަތުރުވެރިކަން ކަމުގާ ވިޔަސް، މަސްވެރިކަން ކަމުގާ ވިޔަސް، އަހަރެމެންގެ އިޤްތިޞާދުގެ މައިނާރަކީ ކަނޑު. އަހަރެމެންގެ އަމިއްލަ އަތުން ވެސް މިދަނީ މި ނަލަނަލަ ކަނޑުތައް ކިލަނބު ކުރަމުން. އެއްގަމުން އުކާލާ ކުނީގެ ސަބަބުން ރީތި ގޮނޑުދޮށްތަކާ ސާފު ކަނޑުތައް ވަނީ ތަޣައްޔަރުވެ މުޑުދާރުވެފަ. މީގެ އިތުރުން ކަނޑުދަތުރުކުރާ އުޅަނދުފަހަރުން ބޭރުކުރާ ކުންޏާ، ކަނޑަށް ޣަރަޤުވާ ތެޔޮ ބޯޓު ފަހަރުން ކަނޑަށް އެޅޭ ތެލާ ޕެޓްރޯލުން އެ ކަނޑުތައް ވަނީ ތަޣައްޔަރުވެފަ. އަހަރެމެންގެ އަތުން ކަނޑަށް އުކާލާ ވިހަ ކުނިބުނީގެ ސަބަބުން ކަނޑުތަކުގާ އުޅޭ މަސްމަހާމެހި ވަނީ ވިހަވެފަ. މާތް ﷲ ކަނޑުތައް ހެއްދެވީ އެތަނުން ފައިދާހުރި ކާބޯތަކެއްޗާ އެހެނިހެން ފައިދާތައް ހޯދުމަށް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. هو الذي سخر البحر لتأكلوا منه لحما طريا وتستخرجون منه حلية تلبسونها وترى الفلك مواخر فيه ولتبتغوا من فضله ولعلكم تشكرون. މާނައީ، އަދި ތިޔަބައިމީހުންނަށްޓަކާ ކަނޑު ޚިދުމަތްތެރި ކުރެއްވީ އެ ކަލާނގެ. އެއީ ތިޔަބައިމީހުން އެ ކަނޑުން ތާޒާ މަސް ކެއުމަށްޓަކައި، އަދި ތިޔަބައިމީހުން އަޅާ އުޅޭ ގަހަނާ އެ ކަނޑުން ނެރެ ނެގުމަށްޓަކައި. އަދި އެ ކަނޑުގާ ގޮސް އައިސްވާ އުޅަނދުތައް ތިބާ ދެކޭނޫއޭ. އަދި އެއީ ތިޔަބައިމީހުން އެ ކަލާނގެ ފައްދަވަންތަކަމުން ދެއްވުމަށް އެދުމަށްޓަކައި. އަދި ތިޔަބައިމީހުން ޝުކުރު ކުރުމަށްޓަކައި. މުސްލިމް އަޚުންނޭ، މި ހުރިހާ ބަސްފުޅުތަކުން އެނގެނީ، އަހަރެމެން އަހަރެމެންގެ ދުނިޔެއަށް އަމާންކަމާ ސަލާމަތްކަން ހޯދާދިނުމަށް މަސައްކަތްކުރާން ވެއްޖެކަން. އަހަރެމެންގެ ވެއްޓާ، އަހަރެމެންގެ ކަނޑުފަޅާ، އަހަރެމެންގެ ވަޔާ ޖައްވާއެކު ރިވެތިކޮށް މުޢާމަލާތް ކުރަން ޖެހިފާވާކަން. ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެށި ސާފުކޮށް ބާއްވައިގެން ދިރިއުޅުމަށް އަހަރެމެންނަށް އިރުޝާދު ދެއްވާފާވޭ. އެކަލޭގެފާނުން ތިމާވެށި މުޑުދާރު ނުކުރުމަށް، ޚާއްޞަކޮށް ފެން މުޑުދާރު ނުކުރުމަށް ނަސޭހަތް ދެއްވާފާވޭ. އެކަލޭގެފާނުން ޙަދީޘް ކުރައްވާފާވޭ. اتقوا الملاعن الثلاث، البراز في الموارد، وقارعة الطريق، والظل. މާނައީ، ތިޔަބައިމީހުން ލަޢުނަތް ލިބިގެންވާ ތިން ކަމަކާ ދުރުހެލިވާށި. އެއީ ނުހިނގާ ފެންގަނޑުގަނޑަށާ، މީހުން ހިނގާ ބިނގާވެ އުޅޭ މަގުމައްޗަށާ، އަވީން ހިޔާވުމަށް ވަންނަ ހިޔާގަނޑުގަނޑަށް ބޮޑުކަމު ދިއުމޭ. أقول ما تسمعون، واستغفر الله لي ولكم من كل ذنب، فاستغفروه إنه هو الغفور الرحيم. الحمد لله ذي النعم الظاهرة والسلطة القاهرة، وأشهد أن لا إله إلا الله وحده لا شريك له، مقلب الظروف والأحوال، وأشهد أن محمدا عبد الله ورسوله، كان بحكمة خالقه موقنا، وبرحمته مؤمنا، وفي كل أحواله صابرا وشاكرا. صلى الله عليه وسلم وعلى آله وصحبه أجمعين، وعلى التابعين لهم بإحسان إلى يوم الدين. ޙަމްދު ހުރީ ހުރިހާ ނިޢުމަތްތަކެއްގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެއީ ގަދަފަދަވަންތަ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ ޙާލަތު ބަދަލު ކުރައްވާ ރަސްކަލާނގެ. މުޙައްމަދުގެފާނީ ﷲ ގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނަކީ ﷲ ގެ ރަޙްމަތަށް އެދި ވަޑައިގެން ހުރިހާ ޙާލަތެއްގާވެސް އެކަލާނގެއަށް ޝުކުރުވެރިވެ ވަޑައިގެންނެވި ކެތްތެރި ނަބިއްޔާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ. މުޙައްމަދުގެފާނުގެ މައްޗަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ ޤިޔާމަތާ ޖެހެންދެން އެބޭކަލުންނަށް ރިވެތި ގޮތުގާ ތަބާވީހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. މުސްލިމް އަޚުންނޭ، އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ އަޚުންނަށް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، فمن اتقى وأصلح فلا خوف عليهم ولا هم يحزنون. މާނައީ، ފަހެ ތަޤްވާވެރިވެ އަދި ޢަމަލުތައް އިޞްލާޙު ކޮށްފި މީހާ ދަންނާށި. ފަހެ އެއުރެންގެ މައްޗަކަށް އެއްވެސް ބިރެއް ނެތޭ. އަދި އެއުރެންނީ ހިތާމަ ކުރާނޭ ބަޔަކު ކަމުގާ ވެސް ނުމެވޭމެ. މުސްލިމް އަޚުންނޭ، ސަލާމަތްކަމަކީ މުޅި ކައުނު އެކަމުގާ ޝާމިލުވާ ފަދަ ތަނަވަސްކަމެއް ލިބިގެންވާ މަފްހޫމެއް. މުސްލިމަކީ ދިރޭ އެއްޗަކަށް ގޯނާ ކުރާނޭ މީހެއް ނޫން. މުސްލިމަކީ ބޭނުމެއްނެތި ގަސްތައް ކަނޑާ މޭވާތައް ނައްތާލާނެ މީހެއް ނޫން. މުސްލިމަކީ ބިނާ ކުރަނިވި މީހެއް. އޭނާ ހެވަށް ލޯބި ކުރޭ، ނުބަޔަށް ނަފްރަތްތެރިވޭ. އޭނާއަކީ އާރާސްތު ކުރާ، ފަނާ ނުކުރާ މީހެއް. އޭނާއަކީ ހެޔޮ ބަސް ބުނާ، ނުބައި ބަހާ ދުރުހެލިވާ މީހެއް. ކައު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް އީމާންވި މީހުން މި ކައުނީ ސަލާމަތާ ހަމަޔަށް ފޯރުކޮށްދެއްވި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وما أرسلناك إلا رحمة للعالمين. މާނައީ، އަދި ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. މުސްލިމް އަޚުންނޭ، އެހެންކަމުން އަޅުގަނޑުމެން ވާން ޖެހޭނީ މުޅި އިންސާނިއްޔަތަށް ހުރި ހެވަކަށް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ ވެށި ރައްކާތެރި ކުރުމަށާ ކައުނު ސަލާމަތް ކުރުމަށް. ވެށީގެ ޙައްޤުތައް އަދާކުރުމުގަ ފަސްޖެހުމުގެ ނުބައި އަސަރު ފޯރަނީ ހަމައެކަނި އެމީހަކަށެއް ނޫން. އޭނާގެ ގައުމަކަށް ނޫން، އޭނާގެ ސަރަހައްދަކަށް ނޫން. އަދި ކިއެއްތޯ، މި އަސަރު ފާޅުވެގެން ގޮސް އޭނާ ދިރިއުޅޭ މުޅި ބިމަށް ފޯރާނެ. އިންސާނުން ދިރިއުޅޭ ބައްރުތަކަށާ، ކަނޑުތަކަށާ ޖައްވަށް އޭގެ އަސަރު ފޯރާނެ. މުޅި އިންސާނިއްޔަތަށާ އެންމެހާ އާދަމްގެ ދަރީންނަށް ފޯރާނެ. އެހެންކަމުން ވެށި ރައްކާތެރިކުރުމަކީ ޝަރުޢީ އަދި ވަޠަނީ އަދި އިންސާނީ ވާޖިބެއް. އިންސާނާ އޭނާގެ ނަފްސާއެކު ސަލާމަތުގަ އުޅުން ކިހާ ރިވެތި ހެއްޔެ؟ އިންސާނާ އޭނާގެ ޢާއިލާޔާ، އޭނާގެ އަވަށްޓެރިންނާ، އޭނާގެ އެކުވެރިންނާ، އޭނާގެ ރަޙްމަތްތެރިންނާއެކު، އަދި އޭނާގެ މުޅި ކައުނާއެކު ސަލާމަތުގަ އުޅުން ކިހާ ރިވެތި ހެއްޔެ؟ މުސްލިމް އަޚުންނޭ، އަޅަމެންނަށް މާތް ﷲ އަމުރު ކުރައްވާފަ ފަދައިން އެ ކަލާނގެ ރަސޫލާޔަށް ޞަލަވާތް ކިޔަވާ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެ ކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަކީ އިބަރަސްކަލާނގެއަށް އަޅަމެންނަށް ދެއްވި ނިޢުމަތަށް ރައްކާތެރިވާ، އަދި އެ ނިޢުމަތްތައް ހެޔޮގޮތުގަ ބޭނުންކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަށް ޞާލިޙު ޢަމަލުތައް ކުރުމަށާ، މުންކަރާތްތަކާ ދުރުހެލިވުމަށް ތައުފީޤު ދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި އެ ދީނުގެ ކަންކަމަށް ފަރުވާ ބަހައްޓާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ރޯދި ބަރަކާތް އިތުރު ކުރައްވާނދޭ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުގޮސްފައިވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اذكروا الله العظيم يذكركم واشكروه على نعمه يزدكم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. واعتدلوا صووا صفوفكم على سنة رسول الله. ސަފްތައް ދޭތެރޭ ހުސްތަން ނޯންނާނެ ގޮތަށް ގާތްގާތަށް ޖެހިވަޑައި ސަފްތައް ތަރުތީބު ކުރައްވާ. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها بأن ربك أوحى لها. يومئذ يصدر الناس أشتاتا ليروا أعمالهم فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.